types of organisms based on the nuclear material, organization of the nucleus. Prokaryotes and eukaryotes. Prokaryotes ante ivi unicellular organisms e untayi. Vitlo nucleus peddaga develop kaledu. So true nucleus is absent ani cheppochu. Pro, primitive. So nucleus is absent in prokaryotes. In eukaryotes, a true well-defined, well-developed nucleus is present. Unicellular organisms lone prokaryotic organisms ostai, and example is bacterium. Unicellular organisms ke example bacterium. Not only bacterium, even protozoa also come under unicellular organisms, but protozoa are not prokaryotes because danlo nucleus undi, true nucleus undi. Cell shapes chuddam. These are the various shapes of cells present in prokaryotes. Coccus, bacteria lo especially. Coccus ante spherical or round shaped bacteria ni coccus antam. Single unte monococcus antamu, more than single bacterium unte danni multiple cocci, okay, streptococcus ane antam. And bacillus ante rod shaped bacterium. Vibrio ante curved rods la unte danni rod shaped bacteria is called vibrio. Coccobacillus means they are short rods. Spirillum are spirally coiled bacteria like spring. And spirochetes are flexible spirals. Ante ve flexible ga untai anamata, ante vanchagalam annattu untai. So these are long and loose and helical loop like bacteria. Okay, a question. Which animal cell can change their shape? That is WBC, white blood corpuscles. These have multiple shapes. Eukaryotic cell koste. Ippudu varaku prokaryotic cell chusam. Danlo nucleus ledu, even cell organelles kuda emi undu. Indaku manam cheppina Golgi complex ani, plastids ani, even nucleus is also not there in prokaryotes. Then eukaryotic cells ante they develop a true nucleus undi danlo. And shapes chuste eukaryotic cells lo, even nerve cells, they are elongated and branched. Red blood corpuscles chuste, they are round and biconcave ga kanipistayi. White blood corpuscles, they are amoeboid. Indake cheppanu kada white blood corpuscles ante WBC, they can change their shape. Amoeba elagaithe shape change chesukuntundo amoeboid ani cheptam. Columnar epithelial cells aithe elongated ga untayi. Elongated cells manam even leaf lo kuda chustam, plants lo aithe dani palisade parenchyma antam. Mesophyll cells, plant lo mesophyll cells aithe they are little bit round in shape. Tracheids aithe elongated ga tracheids untayi. Fungi ante plants lone chadutamu algae fungi. Fungi cells ivi elongated ga undi branches untayi. Aa branched material ni, branched mycelium antam plant body ni, aa branches ni hyphae antam. HYPHAE, hyphae antam. Spirogyra jignima lo chuste ganaka elongated cylindrical cells untayi. Okay, cell size indake cheppam, these are not visible, we cannot see them with our naked eye. Mana kannu enta varaku chudagaladu, 0.1 millimeter unte mana kannu chudagaladu, antakante takku objects ni mana kannu chudaledu. Mari indake anukunnam kada, mari dento chustamu ante microscope tho cell ni chustam. Mari cell size entu undochu, cell size varies
depending on the type of the cell and size it is measured in microns. Oka micron ante entante millimeter ni 1000 parts chesthe aa 1000 part ni micron antam. Okay, oka millimeter lo 1000 vanthu an cheppochu. So 1000 part of a millimeter is known as micron. Ante anta chinna ga untundi cell anduke mana kannu chodaledu. Is there any correlation between the size of the cell and the size of the organism? No. Cell size eppudu microns lone untundi, whether it is in bacterium or that means a unicellular organism or in a multicellular organism. Ante adi edaina sare organism edaina cell size matram inchuminchu microns lone untundi. So chinna gaane untundi. Mari anta pedda organism ki anta pedda size ela vachindi? ఎలా వచ్చిందంటే బికాజ్ ఆఫ్ ప్రెజెన్స్ ఆఫ్ నంబర్ ఆఫ్ సెల్స్. సమ్ మిలియన్స్ ఉంటాయి కొన్ని ఆర్గానిజమ్స్లో, ఇంకా అవి దాటి బిలియన్స్ ఆఫ్ సెల్స్ ఉండడం వల్ల ఒక ఆర్గానిజంలో అంత జెయింట్ పర్సనాలిటీ వచ్చింది దానికి. సో ఈవెన్ ఎలిఫెంట్ ఎగ్జాంపుల్గా చెప్పుకుంటే అంత పెద్ద ఆకారం దానికి ఎలా వచ్చింది అంటే బికాస్ ఆఫ్ ప్రెజెన్స్ ఆఫ్ నంబర్ ఆఫ్ సెల్స్. ఎక్కువ సెల్స్ ఉన్నాయి కానీ పెద్ద సెల్స్ ఉన్నాయని అనరు, సెల్స్ ఎప్పుడూ చిన్నగానే ఉంటాయి. ఓకే, స్మాలెస్ట్ సెల్, what is the smallest cell? That is mycoplasma. Then eukaryotic cell ranges from 10 to 100 microns. Dani range oka eukaryotic cell range 10 nunchi 100 microns untundi. And largest cell edi ante ostrich egg, the pedda size lo untundi, that is 18 centimeters in size. And largest plant cell edi, లార్జెస్ట్ ప్లాంట్ సెల్ సైకస్ అని ఒక జిమ్నోస్పామ్ ఉంది, దానిలో దాని ఓవ్యూలు పెద్దగా ఉంటుంది. లాంగెస్ట్ సెల్స్ ఇన్ యానిమల్స్ ఆఫ్ కోర్స్ న్యూరాన్స్, నర్వ్ సెల్స్, దే కెన్ బి అప్ టు 1 meter లాంగ్. లెట్స్ హ్యావ్ వాట్ ఆర్ దేర్ ఇన్ ద సెల్. ఇప్పటి వరకు మనం అబౌట్ ద సెల్ చూసాం, అబౌట్ ద సెల్ సెల్ గురించి చూసాం. ఇప్పుడు ఇన్ ద సెల్, సెల్ లోపల ఏముంటుందో చూద్దాం. సెల్ లోపల డిఫరెంట్ కాంపోనెంట్స్ ఉంటాయి. ఆ కాంపోనెంట్స్ ఏవి అంటే 1 సైటోప్లాజమా, ఫ్లూయిడ్ లాంటి పదార్థం, అంటే ఫ్లూయిడ్ లాంటి మ్యాటర్, దాన్ని మనం సైటోప్లాజం అంటాం. దానిలో ఎక్కువ వాటరే ఉంటుంది. అండ్ న్యూక్లియస్ ఉంటుంది సైటోప్లాజంలో. అండ్ వేరియస్ సెల్ ఆర్గనెల్లీస్, ఇందాకే చెప్పాను కదా ప్లాంట్స్లో అయితే ప్లాస్టిడ్స్ ఉంటాయని, ప్లాంట్స్ కాకపోతే మిగతావన్నీ లైక్ మైటోకాండ్రియా ఉంటాయి, రైబోజోమ్స్ ఉంటాయి, ఎండోప్లాస్మిక్ రెటిక్యులం ఉంటుంది, ఇంకా చాలా సెల్ ఆర్గనెల్లీస్ అనేవి ఉంటాయి. ఇవన్నీ కూడా సైటోప్లాజం, న్యూక్లియస్, సెల్ ఆర్గనెల్లీస్ ఇవన్నీ కలిపి వీటన్నిటికి ఒక బౌండరీ ఉంటుంది. ఆ బౌండరీని మనం సెల్ మెంబ్రేన్ అంటాం, దాన్ని ప్లాస్మా మెంబ్రేన్ అంటాం లేదా ప్లాస్మా లెమ్మా అంటాం. ఓకే, సెల్ వాల్ వేరు, సెల్ మెంబ్రేన్ వేరు. సెల్ వాల్ దేనిలో ఉంటుందంటే ఓన్లీ ప్లాంట్ సెల్స్కే ఉంటుంది. అదే సెల్ మెంబ్రేన్ అయితే యానిమల్ సెల్స్కి కూడా ఉంటుంది. ప్లాంట్ సెల్స్లోనే ఉంటుంది, యానిమల్ సెల్స్లో కూడా ఉంటుంది. ఎస్, సెల్ మెంబ్రేన్, దీన్నే ప్లాస్మా మెంబ్రేన్ అని కూడా అన్నాం. సెల్ మెంబ్రేన్నే ప్లాస్మా మెంబ్రేన్ అని కూడా అన్నాం. సో ప్లాస్మా మెంబ్రేన్ ఫంక్షన్ ఏంటి, ఎందుకు ఉండాలి ఈ ప్లాస్మా మెంబ్రేన్ అంటే, ఇట్ యాక్ట్స్ యాజ్ అ బ్యారియర్ బిట్వీన్ ద ఎక్స్టర్నల్ ఎన్విరాన్మెంట్ అండ్ ద ఇంటర్నల్ సెల్ ఎన్విరాన్మెంట్. ఇట్ ఈస్ సెలెక్టివ్లీ పర్మియబుల్ అండ్ ఇట్ అలౌస్ ఓన్లీ సెలెక్టివ్ మెటీరియల్స్ టు పాస్ త్రూ ద మెంబ్రేన్, వెదర్ ఇట్ ఈస్ టువర్డ్స్ ద సెల్ ఆర్ అవే, దట్ ఈస్ అవుట్ సైడ్ ద సెల్. ఓకే, ఓన్లీ పోలార్ అన్చార్జ్డ్ మాలిక్యూల్స్ని ఇట్ పర్మిట్స్ టు పాస్ అక్రాస్ ఇట్. This membrane separates the cells from one another and also the cell from the external environment. The plasma membrane is porous. అంటే ఇందాకే చెప్పాను కదా పర్మియబుల్ అన్నాను, అంటే ఆ పోర్స్ నుంచి, ఆ టైనీ పోర్స్ నుంచి మెటీరియల్స్ మూమెంట్ జరుగుతుంది, ట్రాన్స్పోర్ట్ ఆఫ్ మెటీరియల్స్ అండ్ సబ్స్టెన్సెస్ ఇన్వర్డ్, బోత్ ఇన్వర్డ్ అవుట్వర్డ్, అంటే ఎక్స్చేంజ్ జరుగుతుంది. And cell membrane is mainly composed of proteins and lipids. Proteins, lipids, ee cell membrane lo untayi, deenni
లైపోప్రోటీనేషియస్ లేయర్ అంటాం. అండ్ సెల్ మెంబ్రెయిన్కి ఒక మోడల్ ఉంది, అది ఫేమస్ మోడల్, దట్ వాజ్ గివెన్ బై ఫ్లూయిడ్ మొజాయిక్ మోడల్ అంటాము, దట్ వాజ్ గివెన్ బై సింగర్ అండ్ నికోల్సన్. అంటే చాలా మోడల్స్ ఉన్నాయి, శాండ్విచ్ మోడల్ అని ఇంకా రకరకాల మోడల్స్ ఉన్నాయి. దానిలో ఏది యాక్సెప్టబుల్ మోడల్ అంటే ఇప్పటి వరకు ఫ్లూయిడ్ మొజాయిక్ మోడల్, దట్ వాజ్ గివెన్ బై సింగర్ అండ్ నికోల్సన్. ఇందాకే చెప్పాం కదా ప్రోటీన్స్ ఉంటాయి సెల్స్, సెల్ మెంబ్రెయిన్లో ప్రోటీన్స్ ఉంటాయి. ద సెల్ మెంబ్రెయిన్ ప్రాసెస్ లిపిడ్స్ అండ్ ప్రోటీన్స్. సో వాట్ ఆర్ ద ప్రోటీన్స్, వాట్ ఆర్ ద మెంబ్రెయిన్ ప్రోటీన్స్ ప్రెజెంట్ ఇన్ ద సెల్? ట్రాన్స్పోర్ట్ ప్రోటీన్స్, ద ట్రాన్స్పోర్టర్స్ అంటాం. సో దే ట్రాన్స్పోర్ట్ ద మెటీరియల్స్ ఇన్ అండ్ అవుట్, దే క్యారీ ద మెటీరియల్స్ విత్ ద హెల్ప్ ఆఫ్ ఎనర్జీ, ఏటీపీ. ఏటీపీని మనం ఎనర్జీ అంటాం. ఏటీపీ అంటే ఎడినోసైన్ ట్రై ఫాస్ఫేట్, ఎడినోసైన్ ట్రై ఫాస్ఫేట్. ఏటీపీ అంటే ఎడినోసైన్ ట్రై ఫాస్ఫేట్. ఓకే, ఎడినోసైన్ ట్రై ఫాస్ఫేట్ ఏటీపీ. దీంతో పాటు అలాంగ్ విత్ ట్రాన్స్పోర్ట్ ప్రోటీన్స్ మెంబ్రెయిన్ ప్రాసెస్ రికగ్నిషన్ ప్రోటీన్స్. రికగ్నిషన్, దే హ్యావ్ దట్ ప్రాపర్టీ. ప్రోటీన్స్ దట్ డిస్టింగ్విష్ ద ఐడెంటిటీ ఆఫ్ నైబరింగ్ సెల్స్, అంటే పక్క సెల్ నుంచి ఇవి గుర్తిస్తాయి. ఎలక్ట్రాన్ ట్రాన్స్ఫర్ ప్రోటీన్స్, దీస్ ప్రోటీన్స్ దే ట్రాన్స్ఫర్ ద ఎలక్ట్రాన్స్ ఫ్రమ్ వన్ మాలిక్యూల్ టు అనదర్ ఆర్ ఫ్రమ్ వన్ సబ్స్టెన్స్ టు అదర్ డ్యూరింగ్ కెమికల్ రియాక్షన్. అండ్ హౌ ఆర్ సెల్ సర్ఫేసెస్, హౌ దే ఆర్ స్పెషలైజ్డ్, వేరియస్ స్పెషలైజ్డ్ జంక్షన్స్ ఆర్ ప్రెజెంట్ దట్ అలౌస్ ద సెల్స్ టు జాయిన్ టు కనెక్ట్ అండ్ దే ఆల్సో కమ్యూనికేట్. కమ్యూనికేషన్ కోసం, కనెక్షన్ కోసం సమ్ స్పెషలైజ్డ్ జంక్షన్స్ ఉంటాయి. దీస్ ఆర్ క్యాటగరైజ్డ్ ఇంటు డెస్మోజోమ్స్, టైట్ జంక్షన్స్ అండ్ గ్యాప్ జంక్షన్స్. డెస్మోజోమ్స్, డెస్మోజోమ్స్ అంటే దీస్ ఆర్ అటాచ్డ్ టు ద సెల్స్ అండ్ దే అటాచ్ నైబరింగ్ సెల్స్, వన్ సెల్ని ఇంకో సెల్తో అతికించడానికి. అండ్ టైట్ జంక్షన్స్, టైట్ అంటే లీక్ ప్రూఫ్, టైట్గా లీక్ అవ్వకుండా, అంటే సెల్ మెటీరియల్ లీక్ అవ్వకుండా. టైట్ జంక్షన్స్, దీస్ ఆర్ లీక్ ప్రూఫ్, దే మేక్ ద సెల్స్ లీక్ ప్రూఫ్. అండ్ గ్యాప్ జంక్షన్స్, గ్యాప్ జంక్షన్స్ అంటే ప్లాస్మో డెస్మాటా అంటాం. ప్లాస్మో డెస్మాటా, దే ఫార్మ్ అ కనెక్షన్ బిట్వీన్ విత్ ద నైబరింగ్ సెల్స్. అండ్ సమ్ సెల్స్ ఆర్ సపోర్టెడ్ బై ద సెల్ వాల్. ఇందాక చెప్పుకున్నాం కదా ప్లాంట్ సెల్స్, ప్లాంట్ సెల్స్ ఆర్ సపోర్టెడ్ బై ద సెల్ వాల్. లెట్స్ సీ ద సెల్ వాల్. సెల్ వాల్ ఈజ్ ద ఔటర్ మోస్ట్ కవర్ ఆఫ్ ద ప్లాంట్ సెల్. ఇట్ ఈజ్ పర్టిక్యులర్లీ అండ్ ఎస్పెషల్లీ ప్రెజెంట్ ఇన్, ఎక్స్క్లూజివ్లీ ప్రెజెంట్ ఇన్ ప్లాంట్ సెల్స్. సో ఇట్ ఈజ్ ద ఔటర్ కవర్ అండ్ కన్ఫైన్ టు ప్లాంట్ సెల్స్ అండ్ ఇట్ ఆఫర్స్ ప్రొటెక్షన్ ఫ్రమ్ ద ఎక్స్టర్నల్ ఏజెంట్స్. లైక్ అంటే సెల్స్ ప్లాంట్స్ కదలలేవు కదా, ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి కదలలేవు. సో టెంపరేచర్ వేరియేషన్స్ని కానీ, అలాగే హై విండ్ స్పీడ్ని కానీ తట్టుకోవడానికి, అట్మాస్ఫిరిక్ మాయిశ్చర్ని తట్టుకోవడానికి, ఇంకా అదర్ ఎక్స్టర్నల్ ఏజెంట్స్ నుంచి తట్టుకోవడానికి ప్రొటెక్షన్ కోసం ఈ సెల్స్, సెల్ వాల్, టఫ్ సెల్ వాల్ సెల్ చుట్టూ ఉంటుంది ప్రొటెక్షన్ కోసం. నాట్ ఓన్లీ ఫర్ ప్రొటెక్షన్, ఇట్ ఆఫర్స్, ఇట్ గివ్స్ అ పర్టిక్యులర్ షేప్ టు ద సెల్. ఇట్ ఈస్ కంపోజ్డ్ ఆఫ్ సెల్యులోస్. ప్లాంట్ సెల్స్లో అయితే ఈ సెల్ వాల్ సెల్యులోస్తో తయారై ఉంటుంది. మరి యానిమల్ సెల్స్కో, యానిమల్ సెల్స్కి సెల్ వాలే లేదు. ఓకే, బ్యాక్టీరియల్ సెల్స్ గురించి చూద్దాం. బ్యాక్టీరియల్ సెల్స్ కూడా సెల్ వాల్ ఉంటుంది, బట్ ఇట్ ఈస్ నాట్ కంపోజ్డ్ ఆఫ్ సెల్యులోస్. సెల్యులోస్తో తయారై ఉండదు. మరి దేంతో తయారై ఉంటుంది? ఇది మ్యూరామిక్ యాసిడ్ ఆర్ మ్యూరిన్, మ్యూకోపాలిసాకరైడ్స్,
పెప్టిడోగ్లైకాన్ దీంతో తయారై ఉంటుంది. పెప్టిడోగ్లైకాన్తో సెల్ వాల్ తయారై ఉంటుంది బ్యాక్టీరియాలో. అండ్ ఫంగల్ సెల్స్ ఆర్ డిఫరెంట్ ఫ్రమ్ ప్లాంట్ సెల్స్. ప్లాంట్ సెల్ సెల్యులోజ్ కదా ఉంటుంది సెల్ వాల్లో. ఇన్ కేస్ ఆఫ్ ఫంగల్ సెల్స్ ఇట్ ఈస్ మేడప్ ఆఫ్ కైటిన్. ఇట్ ఈస్ మేడప్ ఆఫ్ కైటిన్ నాట్ ద సెల్యులోజ్. సెల్ వాల్కి లోపల లేకపోతే ప్లాస్మా మెంబ్రెయిన్కి లోపల ఏముంది? సైటోప్లాజం ఉంది. సో సైటోప్లాజం అంటే ఏంటి? ఇట్ ఈజ్ అ జెల్లీ లైక్ సబ్స్టెన్స్. ఇట్ ఈజ్ లైక్ ఫ్లూయిడ్ సబ్స్టెన్స్ ప్రెజెంట్ బిట్వీన్ ద సెల్ మెంబ్రెయిన్ అండ్ ద న్యూక్లియస్. సైటోప్లాజంలో ఏముంటాయి? మెజారిటీ వాటర్ ఉంటుంది. అలాంగ్ విత్ దట్ సమ్ మినరల్స్ ఉంటాయి. అవే కాకుండా ఆర్గనెల్లీస్, సెల్ ఆర్గనెల్లీస్ ఉంటాయి. సెల్ ఆర్గనెల్లీస్ అంటే ఇవి ప్లాస్టిడ్స్, మైటోకాండ్రియా, ఎండోప్లాస్మిక్ రెటిక్యులం, గాల్గి కాంప్లెక్స్, ఆల్ దీస్ ఆర్ సెల్ ఆర్గనెల్లీస్ ఓన్లీ. ప్రోటోప్లాజం, ఇందాక మనం చెప్పుకున్నప్పుడు ప్రోటోప్లాజం ఈజ్ ద లివింగ్ మెటీరియల్, లివింగ్ సబ్స్టెన్స్ ఆఫ్ ద సెల్ అన్న. సో ప్రోటోప్లాజంలోనే ఈ సైటోప్లాజం ఉంది. సైటోప్లాజం, న్యూక్లియస్, సెల్ ఆర్గనెల్లీస్, ప్లాస్మా మెంబ్రేన్ ఇవన్నీ ప్రోటోప్లాజంని ఫామ్ చేస్తాయి. సో ప్రోటోప్లాజం లేదు అంటే లైఫ్ లేదు. ప్రోటోప్లాజం ఉంది అంటేనే ఇట్ ఈస్ లివింగ్ సెల్ అని చెప్తాం. కమింగ్ టు సైటోస్కెలిటన్. సైటోస్కెలిటన్ మనకి ఎలా అయితే ఒక స్కెలిటన్ ఒక స్ట్రక్చర్ని షేప్ని ఇస్తుందో, సెల్స్కి కూడా సైటోస్కెలిటన్ ఇట్ గివ్స్, ఇట్ ఆఫర్స్ అ పర్టిక్యులర్ షేప్. అండ్ ఎస్పెషల్లీ షేప్ ఇవ్వడమే కాదు, షేప్ని మెయింటైన్ చేయడం కోసం ది హెల్ప్స్ ఇన్ మెయింటైనింగ్ అ స్పెసిఫిక్ షేప్ అండ్ అలౌస్ ద సెల్స్ అండ్ దేర్ కంటెంట్స్ టు మూవ్. ఈ సెల్ కంటెంట్ మెటీరియల్ మూమెంట్ని ఇది ఎంకరేజ్ చేస్తుంది. అండ్ ద సైటోస్కెలిటన్ అలౌస్ సర్టెన్ సెల్స్ సచ్ యాజ్ న్యూట్రోఫిల్స్ అండ్ మ్యాక్రోఫేజెస్ టు మేక్ అమీబాయిడ్ మూమెంట్స్. అమీబాయిడ్ మూమెంట్స్ ఇలా చెల్లా చెదరుగా ఇలా జరుగుతూ ఉంటాయి కదా, అలాంటి మూమెంట్స్ జరగాలంటే బికాస్ ఆఫ్ ప్రెజెన్స్ ఆఫ్ దిస్ సైటోస్కెలిటన్ ఓన్లీ ఇట్ ఈస్ పాసిబుల్. అండ్ సైటోస్కెలిటల్ నెట్వర్క్ ఈజ్ ఎస్పెషల్లీ మేడప్ ఆఫ్ మైక్రోట్యూబ్యూల్స్, మైక్రోఫిలమెంట్స్, వీటినే యాక్టిన్ ఫిలమెంట్స్ అని కూడా అంటాము. అండ్ నెక్స్ట్ ఇంటర్మీడియట్ ఫైబర్స్. ఇంటర్మీడియట్ ఫైబర్స్ మైక్రోఫిలమెంట్స్ ఆర్ యాక్టిన్ ఫిలమెంట్స్, మైక్రోట్యూబ్యూల్స్. దీంతో ఈ సైటోస్కెలిటన్ అనేది తయారై ఉంటుంది. మైక్రోట్యూబ్యూల్స్ ఎలా ఉంటాయి? మైక్రోట్యూబ్యూల్స్ లాంగ్ స్ట్రక్చర్స్, సిలిండ్రికల్ హాలో స్ట్రక్చర్స్ అండ్ దే ఆర్ కంపోజ్డ్ ఆఫ్ ప్రోటీన్స్, ప్రోటీన్ సబ్ యూనిట్స్ కాల్డ్ ట్యూబ్యులిన్. ట్యూబ్యులిన్ ఈజ్ ద ప్రోటీన్ దట్ ఫార్మ్స్ మైక్రోట్యూబ్యూల్స్. ట్యూబ్యులిన్ ఈజ్ ద ప్రోటీన్ దట్ ఫార్మ్స్ మైక్రోట్యూబ్యూల్. అండ్ డ్యూరింగ్ సెల్ డివిజన్ వాట్ ఈస్ ద రోల్ ఆఫ్ మైక్రోట్యూబ్యూల్? మైక్రోట్యూబ్యూల్ రోల్ ఏంటి అంటే సెల్ డివిజన్, సెల్స్ చెప్పాం కదా, సెల్స్ డివైడ్ అవ్వడం వల్ల సెల్కి గ్రోత్ డెవలప్మెంట్ ఉంటుంది. సో సెల్స్ డివైడ్ అవుతాయి. ఈవెన్ సమ్ ఆఫ్ ద సెల్స్ రిప్రొడ్యూస్, సమ్ ఆఫ్ ద ఆర్గానిజమ్స్ లైక్ ప్రోకారియోట్స్ రిప్రొడ్యూస్ త్రూ సెల్ డివిజన్ ఓన్లీ. దాన్ని బైనరీ ఫిజన్ అంటాం. సో అలా సెల్ డివిజన్ జరగాలంటే మైక్రోట్యూబ్యూల్స్ దే ఫార్మ్ స్పిండిల్ ఫైబర్స్. ఇన్ కేస్ ఆఫ్ యూకారియోట్స్ స్పిండిల్ ఫైబర్స్ ఫామ్ అవుతాయి. స్పిండిల్ ఫైబర్స్ ఏం చేస్తాయంటే ఇవి క్రోమోజోమ్స్కి అతుక్కొని దే హెల్ప్ ఇన్ మూమెంట్ ఆఫ్ క్రోమోజోమ్స్ అండ్ ఎస్పెషల్లీ దే హెల్ప్ ఇన్ షేరింగ్ ఆఫ్ క్రోమాటిన్ మెటీరియల్ బిట్వీన్ డాటర్ సెల్స్. అండ్ వాట్ ఆర్ మైక్రోఫిలమెంట్స్? ఇందాక మైక్రోట్యూబ్యూల్స్ చెప్పాము. మైక్రోట్యూబ్యూల్ రోల్ ఈజ్ ఇన్ సెల్ డివిజన్, ఇన్ షేరింగ్ ద క్రోమాటిన్ మెటీరియల్ బిట్వీన్ ద డాటర్ సెల్స్. దే ఫార్మ్ అ అపరేటస్, ఇట్ ఫార్మ్స్ అన్ అపరేటస్, దే ఫార్మ్ అన్ అపరేటస్ కాల్డ్ మైటోటిక్ స్పిండిల్ అపరేటస్. వాట్ ఆర్ మైక్రోఫిలమెంట్స్? దీస్ ఆర్ లైక్ ఆరో అండ్ హ్యావ్ టూ ఎండ్స్ నోన్ యాజ్ ప్లస్ ఎండ్ అండ్ స్లో గ్రోయింగ్ మైనస్ ఎండ్ ఆర్ పాయింటెడ్ ఎండ్. అండ్ దే ఆర్ మేడ్ ఆఫ్ ప్రోటీన్ యాక్టిన్, అందుకే యాక్టిన్ ఫిలమెంట్స్ అని కూడా అన్నాం కదా. దే ఆర్ ఇన్వాల్వ్డ్ ఇన్ సెల్ మోటిలిటీ.
and they are found in almost every cell. Cell organelles. Cell organelles, look, they are physically separate the various metabolic activities that occur within the cells. Like photosynthesis anagane chloroplast lo jarugutundi. Mitochondria, respiratory cell organelle. Ala cell organelles lo functions, metabolic activities anni kuda ee cells lo, cell organelles lo especially jarugutayi.